ยอห์น บทตี้ 11 มีป้อจายคนนึ่งจื้อลาซารัส ก่ำลังป่วยอยู่ตี้หมู่บ้านเบธานี ซึ่งเป๋นเมืองตี้มารีย์และมารธา ปี้สาวของเธออยู่นั้น มารีย์ผู้นี้เป๋นแม่ญิงตี้เอาน้ำหอมชโลมองค์พระผู้เป๋นเจ้า และเอาผมของเธอเจ็ดตี้ตี๋นของพระองค์ ลาซารัสน้องจายของเธอก่ำลังป่วยอยู่ ดังนั้นปี้สาวตึงสองคนจึงหื้อคนไปเฝ้าพระองค์และก็อู้ว่า พระองค์เจ้าข้า ดูเต๊อะ ผู้ตี้พระองค์ทรงฮักนั้นก่ำลังป่วยอยู่ เมื่อพระเยซูทรงได้ยินแล้วก็ตรัสตอบว่า โรคนั้นจะบ่ถึงต๋าย แต่เกิดขึ้นเพื่อเชิดชูพระเกียรติของพระเจ้า เพื่อพระบุตรของพระเจ้าจะได้ฮับเกียรติเพราะโรคนี้ พระเยซูทรงฮักมารธาและน้องสาวของเธอและลาซารัส ดังนั้น ครั้นพระองค์ทรงได้ยินว่าลาซารัสป่วยอยู่ พระองค์ก็ทรงพักอยู่ตี้ตี้พระองค์ทรงอยู่นั้นแหม 2 วัน หลังจากนั้นพระองค์ก็ตรัสกับสาวกว่า หื้อเฮาเข้าไปในแคว้นยูเดียกั๋นแหมเต๊อะ สาวกทูลพระองค์ว่า พระอาจ๋ารย์เจ้าข้า เมื่อเร็วๆ นี้มีหมู่จาวยิวหาโอกาสเอาบ่าหินขว้างพระองค์หื้อต๋าย แล้วพระองค์ยังเสด็จไปตี้หั้นแหมกา พระเยซูตอบตรัสว่า วันนึ่งมี 12 จั่วโมงบ่ใจ้กา ถ้าผู้ใดเตียวในต๋อนเมื่อวัน เขาก็จะบ่สะดุด เพราะเขาเห็นความเป่งแจ้งของโลกนี้ แต่ถ้าคนใดเตียวในต๋อนเมื่อคืนแล้วเขาสะดุด ย้อนว่าบ่มีแสงสว่างในตั๋วเขา พระองค์ตรัสดังนั้น แล้วจึงตรัสบอกกับเขาว่า ลาซารัสสหายของเฮาหลับไปแล้ว แต่เฮาไปเปื้อจะฮ้องเขาหื้อตื่น พวกสาวกของพระองค์ก็ทูลพระองค์ว่า พระองค์เจ้าข้า ถ้าเขาหลับอยู่ เขาก็จะสบายดี แต่พระเยซูตรัสถึงความต๋ายของลาซารัส แต่หมู่สาวกกึ๊ดว่าพระองค์ตรัสถึงก๋านนอนหลับพักผ่อน จาอั้นพระเยซูจึงตรัสกับเขาตรงๆ ว่า ลาซารัสต๋ายแล้ว เปื้อหันแก่ต้านตังหลาย เฮาจึงยินดีตี้เฮาบ่ได้อยู่ตี้หั้น เปื้อต้านจะได้เจื้อ แต่หื้อเฮาไปหาเขากั๋นเต๊อะ โทมัสตี้ฮ้องว่าดิดูมัส จึงอู้กับเปื้อนสาวกว่า หื้อหมู่เฮาไปตวยเต๊อะ เปื้อจะได้ต๋ายตวยกั๋นกับพระองค์ ครั้นพระเยซูเสด็จถึงก็ทรงทราบว่า เขาเอาลาซารัสไปไว้ในอุโมงค์ฝังศพ 4 วันแล้ว หมู่บ้านเบธานีอยู่ใก้กรุงเยรูซาเล็ม ห่างกั๋นประมาณ 3 กิโล หมู่จาวยิวหลายคนได้มาหามารธาและมารีย์ เปื้อจะปลอบโยนเธอเรื่องน้องจายของเธอ ครั้นมารธาฮู้ข่าวว่าพระเยซูก่ำลังเสด็จมา เธอก็ออกไปต้อนฮับพระองค์ แต่มารีย์นั่งอยู่ในเฮือน มารธาจึงทูลพระเยซูว่า พระองค์เจ้าข้า ถ้าพระองค์อยู่ตี้นี่ น้องจายของข้าเจ้าคงจะบ่ต๋าย แต่ถึงแม้เดี๋ยวนี้ ข้าเจ้าก็ฮู้ว่าสิ่งใดๆ ตี้พระองค์จะทูลขอจากพระเจ้า พระเจ้าจะทรงโปรดประทานแก่พระองค์ พระเยซูตรัสกับเธอว่า น้องจายของเจ้าจะฟื้นขึ้นมาแหม มารธาอู้พระองค์ว่า ข้าเจ้าฮู้ว่าเขาจะฟื้นขึ้นมาแหมกำในวันสุดท้าย เมื่อคนทั้งปวงฟื้นขึ้นมา พระเยซูตรัสตอบกับเธอว่า เฮาเป๋นเหตุหื้อคนทั้งปวงเป๋นขึ้นและมีจีวิต ผู้ตี้เจื้อในตั๋วเฮานั้น ถึงแม้ว่าเขาจะต๋ายแล้วก็ยังจะมีจีวิตแหม และผู้ใดตี้มีจีวิตและเจื้อในเฮาจะบ่ต๋ายเลย เจ้าเจื้อจาอั้นก่อ มารธาทูลพระองค์ว่า เจื้อ พระองค์เจ้าข้า ข้าเจ้าเจื้อว่า พระองค์ทรงเป๋นพระคริสต์ พระบุตรของพระเจ้า ตี้จะเสด็จมาในโลก เมื่อเธอทูลดังนั้น เธอก็ปิ๊กไปฮ้องมารีย์น้องสาว แล้วก็สูบสาบว่า พระอาจ๋ารย์เสด็จมาแล้ว และทรงเรียกเจ้า เมื่อมารีย์ได้ยินแล้ว เธอก็ลุกขึ้นไปเฝ้าพระองค์ ฝ่ายพระเยซูยังบ่ได้เสด็จเข้าไปในเมือง แต่ยังประทับอยู่ ณ ตี้ซึ่งมารธาพบพระองค์นั้น หมู่จาวยิวตี้อยู่กับมารีย์ในเฮือน และก่ำลังปลอบโยนเธออยู่ เมื่อหันมารีย์ฟั่งลุกขึ้น และเตียวออกไป จึงตวยเธอไปอู้กั๋นว่า เธอจะไปฮ้องไห้ตี้อุโมงค์ ครั้นมารีย์มาถึงตี้ซึ่งพระเยซูประทับอยู่ และเห็นพระองค์แล้ว จึงก้มกราบที่พระบาทของพระองค์ และทูลว่า พระองค์เจ้าข้า ถ้าพระองค์ประทับอยู่ตี้นี่ น้องจายของข้าพระองค์จะบ่ต๋าย ฉะนั้นเมื่อพระเยซูหันว่าเธอไห้ และหมู่จาวยิวตี้มากับเธอไห้ตวยแหม พระองค์ก็ทรงคร่ำครวญฮ้อนใจ๋และก็เป๋นตุ๊กข์ และก็ตรัสถามว่า หมู่เจ้าเอาศพเขาไปไว้ตี้ไหน แล้วเขาก็ทูลพระองค์ว่า พระองค์เจ้าข้า เจิญเสด็จมาผ่อเต๊อะ พระเยซูไห้ หมู่จาวยิวจึงกล่าวว่า ผ่อเต๊อะ พระองค์ทรงฮักเขานักขนาดไหน และบางคนก็อู้ว่า ต้านผู้นี้ทำหื้อคนต๋าบอดผ่อหัน จะเยียะหื้อคนนี้บ่ต๋ายบ่ได้กา พระเยซูทรงคร่ำครวญฮ้อนใจ๋แหม จึงเสด็จไปตี้อุโมงค์ฝังศพ อุโมงค์ฝังศพนั้นเป๋นถ้ำ มีบ่าหินปิดปากถ้ำไว้ พระเยซูจึงตรัสว่า จงเอาบ่าหินออกเหีย มารธาพี่สาวของผู้ต๋ายจึงทูลพระองค์ว่า พระองค์เจ้าข้า ป่านนี้ศพมีกลิ่นเหม็นแล้ว เพราะว่าเขาต๋ายมา 4 วันแล้ว พระเยซูตรัสบอกเธอว่า เฮาบอกเจ้าแล้วบ่ใจ้กา ว่าถ้าเจ้าเจื้อ เจ้าก็จะได้เห็นสง่าราศีของพระเจ้า พวกเขาจึงเอาบ่าหินออกเหีย จากตี้ซึ่งผู้ต๋ายวางอยู่นั้น พระเยซูทรงเงยหน้าขึ้นแล้วอู้ว่า ข้าแด่พระบิดา ข้าพระองค์ขอบคุณพระองค์ ตี้พระองค์ทรงโปรดฟังข้าพระองค์ ข้าพระองค์ฮู้ว่าพระองค์ทรงฟังข้าพระองค์อยู่เสมอ แต่ตี้ข้าพระองค์อู้จะอี้ ก็เพราะว่าเห็นแก่ประชาชนตี้ยืนอยู่ตี้นี่ เปื้อเขาจะได้เจื้อว่าพระองค์ทรงใจ๊ข้าพระองค์มา เมื่อพระองค์ตรัสดังนั้นแล้ว จึงเปล่งเสียงแล้วก็อู้ว่า ลาซารัสเอ๋ย จงออกมาเต๊อะ ผู้ต๋ายนั้นก็ออกมา มีผ้าพันศพปันมือปันตี๋นของเขา และตี้หน้าก็มีผ้าปันอยู่ตวย พระเยซูอู้กับคนตังหลายว่า จงแก้แล้วป่อยเขาไปเต๊อะ ดังนั้น หมู่จาวยิวหลายคนตี้มาหามารีย์ และได้เห็นก๋านกระทำของพระเยซูก็เจื้อในพระองค์ แต่หมู่เขาบางคนไปหาหมู่ฟาริสี และเล่าเหตุก๋ารณ์ตี้พระองค์ได้ทรงเยียะหื้อฟัง จาอั้น พวกปุโรหิตใหญ่และพวกฟาริสีก็ฮ้องประชุมสมาชิกสภา แล้วว่า เฮาจะเยียะจาใดกั๋น เพราะว่าป้อจายคนนี้เยียะก๋านอัศจรรย์หลายประก๋าน ถ้าเฮาป่อยเขาไว้อย่างอี้ คนทั้งปวงจะเจื้อถือเขา แล้วหมู่คนโรมก็จะมาริบเอาทั้งตี้และชนชาติของเฮาไป แต่คนนึ่งในหมู่เขา จื้อคายาฟาส เป๋นมหาปุโรหิตประจ๋ำก๋านในปี๋นั้น กล่าวแก่เขาตังหลายว่า ต้านตังหลายบ่ฮู้อะหยังเหียเลย และบ่พิจารณาตวยว่าจะเป๋นประโยชน์แก่เฮาตังหลาย ถ้าจะหื้อคนต๋ายเหียคนนึ่งเปื้อประชาชน แตนตี้จะหื้อคนตังจ้าดต้องพินาศ เขาบ่ได้กล่าวอย่างนั้นต๋ามใจ๋ชอบ แต่เพราะว่าเขาเป๋นมหาปุโรหิตประจ๋ำก๋านในปี๋นั้น จึงพยากรณ์ว่าพระเยซูจะสิ้นพระชนม์แตนชนชาตินั้น และบ่ใจ้แตนชนชาตินั้นอย่างเดียว แต่เพื่อจะรวบรวมบุตรตังหลายของพระเจ้าตี้กระจัดกระจายไปนั้น หื้อเข้าเป๋นพวกเดียวกั๋น ตั้งแต่วันนั้นเป๋นต้นมา เขาตังหลายจึงปรึกษากั๋นจะฆ่าพระองค์เสีย เหตุจาอั้นพระเยซูจึงบ่เสด็จในหมู่พวกเจ้าอยู่อย่างเปิดเผยแหม แต่ได้เสด็จออกมาตี้หั้น ไปยังถิ่นตี้อยู่ในถิ่นทุรกันดาร ถึงเมืองนึ่งจื้อเอฟราอิม และทรงพักอยู่ตี้หั้นกับหมู่สาวกของพระองค์ ขณะนั้นใก้จะถึงเทศกาลปัสกาของหมู่เจ้ายิวแล้ว และคนเป๋นจ๋ำนวนนักได้ออกมาจากหัวเมืองนั้น ขึ้นไปยังกรุงเยรูซาเล็มก่อนเทศกาลปัสกาเพื่อชำระตั๋ว เขาตังหลายจึงแสวงหาพระเยซู และเมื่อเขาตังหลายยืนอยู่ในพระวิหาร เขาก็อู้กั๋นว่า ต้านตังหลายกึ๊ดหันจาใด พระองค์จะบ่เสด็จมาในงานเทศกาลนี้กา ฝ่ายพวกปุโรหิตใหญ่และหมู่ฟาริสีได้ออกคำสั่งไว้ว่า ถ้าคนใดฮู้ว่าพระองค์อยู่ตี้ไหน ก็หื้อมาบอก เพื่อหมู่เขาจะได้ไปยับพระองค์